ও মুসলমান অল, অনরা যারা দেইক্কন ন জানন নে, আঁরার মুরব্বি অল, ভাষণ নঅরর মহতুম সাব রহমতুল্লাহ আলাই, হনদিন খুতবা ইবা চোগর ফানি ছাড়া ফরিত ন ফারে। হযরত হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহ আলাই ওয়াজ এক্কান তো চোগর ফানি ছাড়া ন আছিল। মুফতি সাব হুজুর রহমতুল্লাহি আলাইর বয়ান এন আছিল দে বলে আঁরা তো ন দেই, আঁরার উস্তাদ অলে হইয়ে দে ফুন্নি দে। এক জাগাত বয়ান গরের, ডাহদি হুজুরর শেখ মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাই, যিবার নামে পটিয়া মাদ্রাসা অইয়ে, জমিরিয়া, হাটহাজারীর বড় মৌলানা সাব হয়, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইর খলিফা, ইবা এক ডাহদি বইড়া, ইবা অইয়ে দে শেখ, ইবার মুরিদ, ইবার খলিফা অইয়ে দে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই। মুফতি সাব হুজুর বয়ান শুরু গরি দিয়ে নাহমাদুহু হই, খুতবা ফরিয়েরে কিছুক্ষণ যেত্তে হতা হইয়ে, মৌলানা জমির উদ্দিন সাব বলা অসিম্বিত থিয়াই গিয়ই, থিয়াইয়েরে বলে মানা গরের দে, আজিজ, বয়ান বন্ধ গরি দো, আঁত্তুন আর বরদাস্ত ন। শেখে হদ্দে, বয়ান বন্ধ গরি দো, আঁত্তুন আর সইজ্য নঅর। ইতারার বয়ান আছিল দে এইল্লা, ইতারার এবাদত আছিল দে এইল্লা, ইন্দি নামাজ ফরের চোগর ফানি ফেলার, কুরআনে মজিদর তেলাওয়াত গরের চোগর ফানি ফেলার। কিয়ল্লা হইত ফারনি? হদ্দে আঁই এবাদত গরির ঠিক আছে, আঁর এবাদত ইন আল্লায় কবুল গইল্লে না? আঁর এবাদত যদি আল্লায় কবুল ন গরে, দুনিয়ার মইধ্যে হাজার বছর এবাদত গরিয়েরেও কি লাভ অইবো? এতল্লাই যারা বলে এবাদত গরে দে হাঁদি হাঁদি, অতি সত্বর আল্লায় তারারে জন্নত দান গরিবো, ওহুয়া ইয়াজহাক, যে অবস্থার মইধ্যে ইবার মুখর মইধ্যে আঁসি থাইবো। সুবহানাল্লাহ। قلب ذاکر دے مجھے اور رونے والی آنکھ دے، قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کے واسطے۔ সমগ্র বিশ্বর মানুষ অলরে একত্ববাদর বিশ্বাসী বানাইবল্লাই, এক আল্লাহর সম্পর্ক গরাই দিবল্লাই, সমস্ত বৈষম্যরে বৈষম্যহীন গরিয়েরে ফুরা পৃথিবী ইয়ানরে নতুন ভাবে আলোকিত গরিবল্লাই, সমগ্র অন্ধকার পৃথিবীরে আলোকিত গরিবল্লাই, অন্যায় ভরা পৃথিবীরে ন্যায় দিয়েরে ভরাই দিবল্লাই, ন্যায় প্রতিষ্ঠা গরিবল্লাই, নারী জাতি অলে জীবনর অধিকারত্তুন বঞ্চিত অইয়ে দে সেই নারীরে, যেই নারীরে জীবিত মাটির নিচে দাফন গইত্তো, এইল্লা নারী অলর যথাযথ ইজ্জতরে প্রতিষ্ঠা গরিবল্লাই, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠা গরিবল্লাই, আল্লাহ পাক রব্বুল আলামিন সর্বপ্রথম মক্কা নগরীর কোরাইশ বংশত এমন একজন নবীর আগমন ঘটাইয়ে, যিবা শুধু উম্মতর নবী দে নয়, নবী অলর নবী, যিবা শুধু মানুষর নবী দে নয়, জিন অলর নবী, যিবা শুধু মানুষর নবী দে নয়, সমস্ত মখলুকাতর নবী, বরঞ্চ যেই যেই জিনিসল্লাই আল্লাহ রব্বুল আলামিন সমস্ত জিনিসল্লাই আঁরার নবী রহমাতুল্লিল আলামিন। وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া উপজেলাধীন জানার কেউসিয়া ইসলামিয়া ওবায়দিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম এজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি গিয়ে। আঁরা প্রত্যেকেই সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো, বিশেষ গরি আঁর আগদি আঁর অত্যন্ত শ্রদ্ধাভাজন পিতৃতুল্য উস্তাজ রাজঘাটা হুসাইনিয়া আজিজুল উলুম মাদ্রাসার সম্মানিত মুহাদ্দিস হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি এমদাদুল ওয়াহেদ সাহেব বারাকাল্লাহু ফি হায়াতিহি হযরতর জবানে গুরুত্বপূর্ণ বয়ান অইয়ে এবং মঞ্চে উপবিষ্ট রাজঘাটা হুসাইনিয়া আজিজুল উলুম মাদ্রাসার সম্মানিত প্রবীণ মুহাদ্দিস আল্লামা দিওয়ানুল ইসলাম সাহেব বারাকাল্লাহু ফি হায়াতিহি, অত্র মাদ্রাসার উস্তাজ আলা, উস্তাজ মুহতারাম হযরত মাওলানা কারি ওসমান সাহেব এবং আঁর অত্যন্ত উস্তাজ শফিক, অত্র মাদ্রাসার সম্মানিত সিনিয়র শিক্ষক, হাজার হাজার ওলামায়ে কেরামের উস্তাজ আল্লামা সাজেদুল্লাহ কুতুবী সাহেব মুদ্দাজিল্লুহুল আলী সহ দিগর হযরত ওলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরি অনরার সামনে পবিত্র কোরআনে মজিদর সূরাতুল বাকারার দুয়া আয়াতে কারিমা তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিন এই আয়াতর মধ্যে মানব জাতিরে সম্বোধন গরের। কোরআন শরীফত কিছু আয়াত আছে দে শুরুদি সম্বোধন গরি গিয়ে শুধু ইমানদাররে, ইয়া আইয়ুহাল্লাযীনা আমানু হইয়েরে। আর কিছু আয়াতর মধ্যে আল্লাহ সম্বোধন গরি গিয়ে দে শুধু কাফের অলরে, ইয়া আইয়ুহাল্লাযীনা কাফারু হই। আর কিছু আয়াত আছে দে আমভাবে, ব্যাপকভাবে আল্লাহ সম্বোধন গরি গিয়ে, ইয়া আইয়ুহান নাস, হে মানব সম্প্রদায়, উবুদু রাব্বাকুম, তোমরা তোমাদের প্রতিপালকের এবাদত করো, রবর এবাদত করো। রবর এবাদত গরন মানি আগদি রবরে এক হিসাবে স্বীকৃতি দও, তারফরে রবর এবাদত গরো। নাস্তা লোয়ানি আগে, নাকি হডে যাইবো, বেড়াইতে যাইবোল্লা ইয়ান ঠিক গরানি আগে? আগে ঠিক গরা ন ফরিবো? নাস্তা হদিন লইয়েরে ওই হডে যাইতাম? অইবো না? কি তুঁই হডে যাইবা আগে ঠিক ন গরিবা না? এক এক জাগাত গেলে এক এক ডইল্যা নাস্তা লওয়া ফরে। ইয়ো এবাদত গরানি আগে, নাকি এবাদত হার গরিবো ইয়ান ঠিক গরানি আগে? আগে হার গরিবো ইয়ান ঠিক গরানি ফরিবো না? কিয়া? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আইবার আগে, যিবারে আইয়ামে জাহেলিয়ত হঅর, বৈষম্যে ভরা যুগ, ইবার নাম আইয়ামে জাহেলিয়ত। এতল্লা বৈষম্য বিরোধী সর্বপ্রথম পৃথিবীত আন্দোলন গরি দে মুহাম্মাদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আইবার আগে এই আইয়ামে জাহেলিয়তত মানুষ দিশেহারা, এবাদত হার গরিবো ইয়ানর হনো ঠিক নেই। সূর্য দেইলে হদে এনকেন, দেইতে লাগেদ্দে রুটি ফান, গুরা দুনিয়া কেন ফোয়ার গরি ফেলাইয়ে, ইবা খোদা ফান আল্লার। চন্দ্র দেইলে এন আঁধার রাইতরে কেন ফোয়ার গরি ফেলাইয়ে, ইবা খোদা ফান আল্লার। আঁডি যাইবার সমত বিরাট উগ্গা বট গাছ দেইক্যে, তোর ইবা গাছ না নাকি খোদা হনো হবো। মানে যিয়ত উচল দেইক্যে, ইয়ত সইদা মারি গিয়ে। ইয়া আঁরার দেশত এইল্যা বউত আছে না নাই? ইতার হাম অইয়ে দে যিয়ত উচল দেইবো, ইয়ত মারি দিবো। যে যেদি হইবো হউক গই নালা। এইল্যা আরবত মইধ্যে দস্তুর, নিয়ম, সিস্টেম ইয়ান আছিল। ইতারা এক এক সময় এক এক প্রকারর ফুজা গইত্যো, এবাদত গইত্যো। قبیلے قبیلے کے بت ایک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ এই গুষ্টিয়ে যে খোদার এবাদত গরে, ওই গুষ্টিয়ে খোদা ইবার এবাদত আর ন গরে। শীতকালে আঁরা হঅর লামাই দে ন? এই কুট লামাই, রুমাল লামাই ন? গরম হাল আইলে হঅর তুলি রাহে, শীতর হঅর, শীতকাল আইলে আবার লামাই। হদে ইয়ো আরবর মইধ্যে দস্তুর আছিল দে খোদা তুলি রাইতো। কি? মানে এ মাসত যে খোদার এবাদত গরিবে, এইদ্দে মাসত ইবার এবাদত আর ন গরিবো, আর উগ্গুয়ার গরিবো দে। শীতর হঅরর নান বদলিতো দে খোদা। এইল্যা এক্কান যুগ। ডক্টর ইকবালে ইয়ান হদ্দে রে, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। সাকার বুতের নইলে পূজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন ওই আকারবিহীন খোদার কথা। সমস্ত গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, দুর্গা ফুজা, দরগা ফুজা, কবর ফুজা, বেগ্গিন চলের। এইল্যা এক্কান টাইমত আল্লায় সমগ্র বিশ্বর মানুষ অলরে একত্ববাদর বিশ্বাসী বানাইবল্লাই, এক আল্লাহর সম্পর্ক গরাই দিবল্লাই, সমস্ত বৈষম্যরে বৈষম্যহীন গরিয়েরে ফুরা পৃথিবী ইয়ানরে নতুন ভাবে আলোকিত গরিবল্লাই, সমগ্র অন্ধকার পৃথিবীরে আলোকিত গরিবল্লাই, অন্যায় ভরা পৃথিবীরে ন্যায় দিয়েরে ভরাই দিবল্লাই, ন্যায় প্রতিষ্ঠা গরিবল্লাই, নারী জাতি অলে জীবনর অধিকারত্তুন বঞ্চিত অইয়ে দে সেই নারীরে, যেই নারীরে জীবিত মাটির নিচে দাফন গইত্যো, এইল্যা নারী অলর যথাযথ ইজ্জতরে প্রতিষ্ঠা গরিবল্লাই, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠা গরিবল্লাই, আল্লাহ পাক রব্বুল আলামিন সর্বপ্রথম মক্কা নগরীর কোরাইশ বংশত এমন একজন নবীর আগমন ঘটাইয়ে, যিবা শুধু উম্মতর নবী দে নয়, নবী অলর নবী, যিবা শুধু মানুষর নবী দে নয়, জিন অলর নবী, যিবা শুধু মানুষর নবী দে নয়, সমস্ত মখলুকাতর নবী, বরঞ্চ যেই যেই জিনিসল্লাই আল্লাহ রব্বুল আলামিন সমস্ত জিনিসল্লাই আঁরার নবী রহমাতুল্লিল আলামিন। আঁরার নবীরে দুনিয়াত আগমন ঘটাই সর্বপ্রথম হাম অইয়ে দে এবাদতর মালিক ঠিক গরি দি। মেইন অইয়ে দে ইয়ান। এবাদত গরন বড় হতা ন, মালিক ঠিক গরন অইয়ে দে বড় হতা। কিরে ওয়া, তোঁয়ারে একজনে হদুন টিঁয়া দিয়ে, উধার, 10,000। হইয়্যে দে 1 মাস বাদে দি ফেলাইবা। তে 1 মাস বাদে তুঁই 10,000 টিঁয়া ফাইয়্যো, যারে তারে দিলে অইবো না? ন মাতো। মালিকরে দিয়া ন ফরিবো না? যিবা ফারে ইবারে দিয়া ন ফরিবো না? যিবা মুস্তাহেক ইবারে দিয়া ন ফরিবো না? আচ্ছা, অনে হন চাই, পৃথিবীত এই যে আল্লাহ আঁরারে বানাইয়্যে, আসমান জমিন ইন বানাইয়্যে, ফোঁয়ারে সহযোগী হিসাবে কেউ আছে না? ন মাতর। মানুষ অদ্দক আল্লাহ বানাইয়্যে, আর অদ্দক আর একজনে বানাইয়্যে না? তো আঁরাত্তুন আল্লাহর এবাদত গরা ফরেদ্দে হারন কি? ইয়ান আল্লাহ হঅর, اعبدوا ربكم। আগে আমি আল্লাহর একত্ববাদের স্বীকারোক্তি দি আঁর এবাদত গরিবা। কিয়া? الذي خلقكم। আঁই বানাইয়্যি দে, আর কেউ নাই। বানানির মইধ্যে আল্লাহর হনো শরিক আছে না? তে এবাদতত কেনে শরিক গরো? এতল্লা আল্লাহ হঅদ্দে, يا أيها الناس اعبدوا ربكم الذي خلقكم। ও মানব অল, মানুষ অল, তোঁয়ারা বেগ্গুনে আমি আল্লাহর এবাদত গরো। এবাদতর মানি গরেদ্দে আল্লামা জালালউদ্দিন সুয়ুতি রহিমাহুল্লাহ, اعبدوا ربكم মানি أي وحدوه, আগদি একত্ববাদে বিশ্বাসী অ। আল্লাহ নাই বুলি হইলে কাফের নাস্তিক, বেশি আছে হইলে মুশরেক। আল্লাহ এব্বে নাই বুলি হইলে কাফের নাস্তিক। আর যদি এরে হতা আছে, উগ্গুয়া এদুগ্গুনল্লা উগ্গুয়া অইবো নে? অনেক এন হইলে ইবারে হয় দে কি? কেন ন মাতে? মুশরেক। কাফেরর ঠিকানা যেন জাহান্নাম, মুশরেকর ঠিকানাও জাহান্নাম। আর যারা নাকি আল্লাহ আছে দে ইয়ান মানে, কিন্তু এক এবং একক, আল্লাহল্লা হনো শরিক। কেন ন মাতে? আল্লাহল্লা হনো শরিক আছে না? নাই। ইতারা অইয়্যে দে মুওয়াহহিদ, ইতারা অইয়্যে দে ইমানদার, ইতারার ঠিকানা অইয়্যে দে জন্নত, ইতারার ঠিকানা অইয়্যে দে। তইলে আল্লাহ একত্তুন দুই অইন ন ফারে, আল্লাহ উগ্গুয়াত্তুন দুয়া কেন অইন ন ফারে? সূর্য হন্দি উডে? ফুবদি। ডুফে হন্দি? ফছিন্দি। আচ্ছা, আজ ফইজ্জন্ত ফছিন্দি একবার উইট্টে না? ফুবদি একবারও ডুইব্বে না? কিয়ামতর আগে অইবো না? কিয়ামতর সতি অইবো দেরি, ইয়ার আগে অইবো না? হাট্টল গাছত কি ধরে? আম ধরে কি না? কিয়া? আল্লাহ উগ্গুয়া দে হ, কিয়া? কেনে? যদি আতিক্কা হঠাৎ দেইক্কন দে হাট্টল গাছত আম ধইরগে, তো মাইনষে হোয়াহুয়ি গরিবো। কেনে ইয়ে, কেনে ইয়ে, ও হাট্টল গাছত কে আম ধইরগে? হয়তো আল্লাহ দুয়া আছে দে অইবো দেরি। এতদিন উগ্গুয়াই হাট্টল গাছত হাট্টল ধরাইয়্যে, ইয়ার উগ্গুয়ার ক্ষমতা দেহা ন ফরের না? ইবা হয়তো উগ্গুয়া আম ধরাইয়েরে দেহাই চাই। হাট্টল চিনো না, হাট্টল? জ্যাকফ্রুট। ন চিনো না হাট্টল এরি? জাতীয় ফল হদ্দে নয় নে? এই হাট্টলর মইধ্যে কুয়া থাহে দে হউয়া। অনেক আজারি হাট্টল অইলে বউত নয় নে? কিন্তু কুয়া যেদুন থাইবো তো মাঝদি উগ্গুয়া থাহে দে ইবারে কি হয় দে? গাঁরা, গাঁরা হউয়া। উগ্গুয়া। আবার চঅ হাট্টলর উসুল অইয়্যে দে, হাট্টলর কুয়া যিবা গাঁরা উগ্গুয়া ইবাল্লা লাগি থাইবো, ইবা হা যায়, গাঁরাল্লা ন লাগিলে, ইবা চাইট্টা মিক্কা অই যাগই দে, হা ন যায়। ইবা ভাঙনর সাথে সাথে ফিরিত গরি অরে বাইর অই যাগই। তইলে কি বুঝিলান? হাট্টল অনেক, গাঁরা এক। হাট্টল যদি এরে হাইবার উপযুক্ত বানাইতো মনে হইলে এক গাঁরাল্লা লাগি থাআ ফরিবো। মখলুকাত অনেক, সৃষ্টি জগৎ অনেক, খালেক অইয়্যে দে এক, মখলুকাত অইয়্যে দে একজন, সৃষ্টি অইয়্যে দে অনেক, মখলুকাত অইয়্যে দে অনেক, সৃষ্টি অইয়্যে দে অনেক, স্রষ্টা এবং খালেক অইয়্যে দে এক। অ বন্দা, যদি দুনিয়ার হায়াতরে দামি বানাইতো চঅ, দুনিয়ার হায়াতরে যদি সম্মানী বানাইতো চঅ, এক আল্লাহর এবাদতর মইধ্যে নিজরে লাগাই রাখ। যদি কিক্কা দূর গিয়ো দে অয়, ইমান হারাইয়েরে দুনিয়াইত হষ্ট ফাইবা, আখেরাতত জাহান্নামত যাইবা, নাউজুবিল্লাহ। এতল্লা আল্লাহ হদ্দে, اعبدوا ربكم, অ বন্দা, তোঁয়ারা তোঁয়ারার রবর এবাদত গরো। এবাদত মানে কি? নোয়াজ ফরন এদি। ন। নমাজ ইয়ান এবাদত দে, এবাদতর মানি শুধু নমাজ ফরন নয়। নমাজ ইয়ান এবাদতর রাজা, ইয়ান ঠিক আছে। ইমানর ফরে সর্বপ্রথম স্থান অইয়্যে দে নমাজর, ইয়ান ঠিক আছে। কিন্তু শুধু এবাদতর মানি নমাজ ন। এবাদত মানি কি? আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহমতুল্লাহি আলাই তার লিখিত তাফসির গ্রন্থ তাফসিরে মুজহেরিত লেহেদ্দে, অদে এবাদত মানি অইয়্যে দে التذلل والافتقار لمن له الحكم والاختيار। অর্থাৎ বন্দা আল্লাহর সামনে নত অন, বন্দা আল্লাহর সামনে কি অন? নত অন। বন্দায় কিছু ন জানে, আল্লায় বেগ্গিন জানে। ইয়ানর প্রমাণ দন। বন্দা ছোড, আল্লাহ বড়। ইয়ানর প্রমাণ দন। ইয়ানর নাম এবাদত। ইয়ানর নাম কি? إظهار غاية التذلل। বন্দা একেবারে আচ্ছা, অনে হন চাই, এবাদতর মানি যদি বন্দা ছোড, আল্লাহ বড়, ইয়ান অয়, ছোড মাইনষে কেনগরি থিয়ায় বড়র সামনে? ইবা আঁর উস্তাদ, হুজুর আঁর উস্তাদ, আঁই যদি আঁর উস্তাদর সামনে এনগরি থিয়াই, হুজুরে কি হইবো? বেয়াদব না? আর যদি সুন্দর গরি ঠেঙরে কুঁড়াইয়েরে এনগরি থিয়াই, দোয়া গরিবো না ন গরিবো? দেহন নিয়া? হদ্দে অ বন্দা, তুঁই যেত্তে নমাজ ফরিবল্লাই আইস্যো, থিয়াইয়ো কেনগরি? দুই ঠেঙর মাঝখানে জাগা রাইক্যো দে চাইর আঁউল ফাঁচ আঁউল, যেদ্দুর ফারো চাবিয়েরে থিয়াইয়ো, বেশি মুটো অইলে হামাহাই রান হাডিয়েরে চাইর আঁউল গরা ফরিবো। যেদ্দুর ফারে ঠেঙরে কুঁড়াইয়েরে থিয়াইলা, ইয়ান অইয়্যে দে আদব, ইয়ানর মইধ্যে তাওয়াজু বেশি। অ বন্দা, থিয়াই মত্তর ফইলা সাতত আত টানিয়েরে কি হইলা? আল্লাহু আকবার। আল্লাহ সবচেয়ে বড়, আঁই ছোড, আল্লাহ বড়, আঁই ছোড। ইয়ানর প্রমাণ দনর নাম অইয়্যে দে এবাদত। আবার কি হইলা? سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك। আঁই অপবিত্র, আমার আল্লাহ পবিত্র। আঁই অইলাম দে নিরস, আল্লাহ অইয়্যে দে সরস। আঁই ছোড, আল্লাহ বড়। এই জিনিস্সানর প্রমাণ দনর নাম এবাদত। এবাদত গরন মানি বন্দা ছোড অই যন গই, আল্লাহর বড়ত্ব প্রকাশ গরন। এবাদত মানি তাহাজ্জুদ ফরিয়েরে গপ মারন নয়। এবাদত মানি তেলাওয়াত গরিয়েরে গপ মারন নয়। এবাদত মানি জিকির গরি গরি মানুষ অলরে প্রচার গরন নয়। এবাদত মানি অইয়্যে দে অ বন্দা, তুঁই ছোড, আল্লাহ বড়, এই জিনিস্সানর এক্কা গরি প্রমাণ দনর নাম এবাদত। বন্দা ছোড, আল্লাহ বড়, ইয়ানর প্রমাণ দন। এতাল্লাই ইমামে গজালি রহমতুল্লাহি আলাই কেন আশ্চর্য ধরনর নসিহত গরি গেইয়্যে চাইয়ো, من أذنب ذنبا وهو يضحك فإن الله تعالى يدخله النار وهو يبكي، ومن أطاع وهو يبكي فإن الله تعالى يدخله الجنة وهو يضحك। ইমামে গজালি রহমতুল্লাহি আলাই মানুষ অলরে নসিহত গরেদ্দে, বিশেষ গরি যুবক ভাই অলরে, ও যুবক ভাই, আঁসি আঁসি গুনা গরদ্দে। ইমামে গজালিয়ে হদ্দে, যারা নাকি গুনা গরিবো সতি আঁসিবো, গুনা গরের আঁসেরও, লাইভ দেহার আঁসেরও, নাফরমানি গরেদ্দে আঁসি আঁসি, হদ্দে ইতারারে আল্লায় জাহান্নামত দিবো, যে অবস্থার মইধ্যে ইতারা হাঁদিবো। ইতারারে আল্লায় জাহান্নামত দিবো দে, যে অবস্থাত ইতারা, তার মানে সারাংশ কি অইয়্যে দে? আঁসি আঁসি গুনা গরো, হাঁদি হাঁদি হডে যঅ? জাহান্নামত যঅ। তার বিপরীত মুফতি সাব হুজুর রহমতুল্লাহি আলাইর মতো, হাজী ইউনুস সাব রহমতুল্লাহি আলাইর মতো, সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাইর মতো, মৌলানা জমির উদ্দিন নানুপুরি রহমতুল্লাহ আলাইর মতো, হাটহাজারীর মৌলানা হাবিবুল্লাহ কুরাইশি রহমতুল্লাহ আলাইর মতো, আলী আহমদ বোয়ালভী সাব রহমতুল্লাহ আলাইর মতো, বসননগরর মৌলানা মফজল আহমদ সাব রহমতুল্লাহ আলাইর মতো, দোহাজারীর হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইর মতো, মৌলানা হেফাজতুর রহমান সাব রহমতুল্লাহ আলাইর মতো, মৌলানা আবুল মুজাফফর সাব রহমতুল্লাহ আলাইহির মতো, ইতারার মতো হাঁদি হাঁদি এবাদত গরো। এবাদত গরের, চোগদি ফানিও বাইরর, নামাজও ফরের, চোগদি ফানিও বাইরর। ও মুসলমান অল, অনরা যারা দেইক্কন ন জানন নে, আঁরার মুরব্বি অলত বাসন নহরর মুহতমিম সাব রহমতুল্লাহ আলাই হনদিন খুতবা ইবা চোগর ফানি ছাড়া ফরিত ন ফারে। হযরত হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহ আলাই ওয়াজ এক্কানত চোগর ফানি ছাড়া ন আছিল। মুফতি সাব হুজুর রহমতুল্লাহি আলাইর বয়ান এন আছিল দে বলে আঁরা তো ন দেই, আঁরার উস্তাদ অলে হইয়ে দে ফুন্নি দে। এক জাগাত বয়ান গরের, ডাহদি হুজুরর শেখ মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাই, যিবার নামে পটিয়া মাদ্রাসা অইয়ে, জমিরিয়া, হাটহাজারীর বড় মৌলানা সাব হয়, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইর খলিফা, ইবা এক ডাহদি বইড়া, ইবা অইয়ে দে শেখ, ইবার মুরিদ, ইবার খলিফা অইয়ে দে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই। মুফতি সাব হুজুরে বয়ান শুরু গরি দিয়ে, নাহমাদুহু হই, খুতবা ফরিয়েরে কিছুক্ষণ যেত্তে হতা হইয়ে, মৌলানা জমির উদ্দিন সাব বলা অসিম্বিত থিয়াই গিয়ই, থিয়াইয়েরে বলে মানা গরের দে, আজিজ, বয়ান বন্ধ গরি দো, আঁত্তুন আর বরদাস্ত ন। শেখে হদ্দে, বয়ান বন্ধ গরি দো, আঁত্তুন আর সইজ্য নর। ইতারার বয়ান আছিল দে এইল্লা, ইতারার এবাদত আছিল দে এইল্লা, ইন্দি নামাজ ফরের চোগর ফানি ফেলার, কুরআনে মজিদর তেলাওয়াত গরের চোগর ফানি ফেলার। কিয়ল্লা হইত ফারনি? হদ্দে আঁই এবাদত গরির ঠিক আছে, আঁর এবাদত ইন আল্লায় কবুল গইল্লে না? আঁর এবাদত যদি আল্লায় কবুল ন গরে, দুনিয়ার মইধ্যে হাজার বছর এবাদত গরিয়েরেও কি লাভ অইবো? এতল্লাই যারা বলে এবাদত গরে দে হাঁদি হাঁদি, অতি সত্বর আল্লায় তারারে জন্নত দান গরিবো, ওয়া ইয়াজহাক, যে অবস্থার মইধ্যে ইবার মুখর মইধ্যে আঁসি থাইবো। সুবহানাল্লাহ। قلب ذاکر دے مجھے اور رونے والی آنکھ دے، قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ এবাদত যারা গরে, এবাদতর নান গরি গইল্লে বেশও গরা ন ফরে। অনর্থক এনে অনর্গত আদতর নান এনে মসজিদত গেইয়্যি আইস্যি, ইবা ন। অ বন্দা, আঁই আল্লারে হাজের নাজের মনে গরি, আঁই তোর সামনে থিয়াই থাইক্কি এইল্লা মনে গরি, তুই আঁরে দেহর অথবা আঁই তোরে দেহির এইল্লা মনে গরিয়েরে, তুই আল্লাহু আকবর হইয়েরে সিজদাত যা, তামাম পৃথিবীয়ে মনে গরেদ্দে তুই সিজদা দঅদ্দে টাইলসত, ওয়াল্লাহি টাইলসত দঅদ্দে নয়, আল্লাহ হদ্দে বন্দা তুই আঁর কুদরতর কদমত সিজদা দিয়স। مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ নামাজর মজা তো সইদা। ইন যারা বুইজ্জে, সৈয়দুত তাইফা, আঁরার সমস্ত মুরব্বি অল বেগ্গুনর শেখ হাজী এমদাদুল্লাহ মুহাজেরে মক্কি রহমতুল্লাহি আলাই এক জাগাত লেহেদ্দে, হদ্দে আল্লায় যদি আঁত্তুন কিয়ামতর মাঠত ফুছার লয়, "ও এমদাদ, তোঁয়ার শেষ ইচ্ছা কি হঅ?" এন হইলে, আঁই আল্লারে হইয়ুম দে, আল্লাহ, আরশে আজিমর নিচদি এক্কান জায়নামাজ ফরিমান আঁরে জাগা দন, আঁই আর দুয়াল অনরে এক্কা সইদা দিতাম। দেইক্কো নি? مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ এতল্লা আল্লাহ হদ্দে, "اعبدوا ربكم"। অ বন্দা, আগেদি তুঁই আঁই আল্লার একত্ববাদে স্বীকারোক্তি দিয়েরে, ইয়ার ফরে এবাদত গরিবা দে তোঁয়ার রবর। কিয়া গইত্তে? الذي خلقكم, আমি আল্লায় বানাইয়ি দে, পৃথিবীর সব কিছু বানাইয়ি দে কুন দি? সমস্ত পৃথিবীত যত কিছু বানাইয়্যে, বেগ্গিন বানাইয়্যে দে কি দি? تیرے حرفِ کن سے ہے گلزارِ ہستی کا وجود، تیرے حرفِ کن سے ہے گلزارِ ہستی کا وجود، لحن سے آواز سے پر پاک ہے تیری ندا، لحن سے آواز سے پر پاک ہے تیری ندا۔ সমস্ত পৃথিবী বানাইবার সতি আল্লাহ তাআলা কুন ব্যবহার গইর্গে, কিন্তু মানুষ বানাইবার সতি خلقت بيدي, আল্লাহ তাআলা নিজর কুদরতর হাত ব্যবহার গইর্গে মানুষ বানাইবার সতি। কিয়ল্লাই? আঁল্লাই বন্দাল্লাই এক্কান রিলেশন, তাল্লুক, রাবেতা, জাবেতা, উলফত, সম্পর্ক আছে দে, এই জিনিস্সান প্রমাণ গরিবল্লাই আঁই আল্লাহ মানুষরে কুন দি ন বানাইয়েরে নিজর কুদরতর হাত ব্যবহার গইর্গে দে। সুবহানাল্লাহ। আল্লাহ হদ্দে আঁই বানাইয়ি দে, কিয়া শরিক নাই। হদ্দে ও চাই আবার শুধু তোঁয়ারারে বানাইয়্যে মনে ন গরিয়ো। والذين من قبلكم, ও বন্দা, তোঁয়ারার আগদি যত মানুষ আছিল, বেগ্গুনরে আঁই বানাইয়ি দে। তো কিয়ল্লা বানাইয়ি দে? لعلكم تتقون। বানইয়্যা উগ্গুয়া আছে দে, ইবার ডর রাহিয়েরে চলিবা দে। لعلكم تتقون মানি তুঁই স্বাধীন ন, নাগরিক হিসাবে স্বাধীন দে, বন্দা হিসাবে অধীন। বন্দার মানির মইধ্যে গুলামি আছে দে, দাসত্ব আছে দে, স্বাধীনতা নাই। এত আঁরারে যিবা ইয়া ট্যাবলেট হাবার কি? আমরা স্বাধীন দেশের নাগরিক, যখন যা ইচ্ছে তাই করব, বলার সে কে? যেন মনে হয় গরি দে। কি মানা গইত্তে বা হন? বউত হষ্ট গরি 71-এ যুদ্ধ গরি দেশ স্বাধীন গরি দে। আবার 5 আগস্টর মইধ্যে বউত হষ্ট গরিয়েরে, আন্দোলন সংগ্রাম গরিয়েরে, নতুন গরিয়েরে আবার কি গরি দে, স্বাধীন গরি দে। হতি বা হন, আঁরা যেন মনে হয় গরি দে। নো, উগ্গুয়া অইয়্যে দে স্বাধীন মানি নাগরিক হিসাবে স্বাধীন। বন্দা হনোদিন স্বাধীন অই ন ফারে, বন্দা সবসময় ফরাধীন, বন্দা সবসময় অধীনে। হার অধীনে হঅ চাই? আল্লার অধীনে। মুসলমান হনোদিন স্বাধীন অই ন ফারে, মুসলমানর মানি অইয়্যে দে গোলামি। الإسلام مسلمان شدن و گردن نهادن به طاعت। ইসলাম মানি অইয়্যে দে আত্মসমর্পণকারী হওয়া। ইসলাম মানি অইয়্যে দে দাসত্বর রশি গলাত বাঁধি আল্লার আতর মইধ্যে গছাই দন। مسلمانی بود گردن نهادن، مسلمانی بود گردن نهادن، عنان خود به دست خواجه دادن. اول میم موت را حق بدانی، دوم سین سجده کردن واجب است، سوم لام غذا خوردن حلال است، چهارم میم محمد پر یقین است، پنجم الف اطاعت کن همیشه، ششم نون نیت کردن صحیح است. হদ্দে মুসলমান শব্দ ইবা লেইতে ছওয়া অক্ষর লাগে, মিম, সিন, লাম, আলিফ, মিম, নুন। না? ফইলা মিম, ইয়ার ফরে সিন, ইয়ার ফরে লাম, ইয়ার ফরে মিম, ইয়ার ফরে আলিফ, ইয়ার ফরে নুন। হদ্দে ছওয়া অক্ষরে মুসলমান অলরে ছওয়া নসিহত গরের। কি কি? اول میم موت را حق بدانی। হদ্দে ফথম অইয়্যে দে মিম। মিম মানি মুসলমান হয় দে হারে, যিবা মৃত্যুল্লাই সব সময় প্রস্তুত থাকে। যে হনো মুহূর্তে মওত অইত্তারে, এই ডর ইয়ান আছে। دوم سین سجده کردن واجب است। মুসলমান হয় দে হারে, যিবা ফাঁচ অক্তর মইধ্যে বারবার আল্লারে সিজদা দে, নামাজ ফরে। سوم لام غذا خوردن حلال است। 3 নম্বর হরফ অইয়্যে দে লাম, লাম মানি বা হালালর। মুসলমানে হানা হায় দে, হারাম ন হায়, হালাল হায় দে। 4 নম্বর অইয়্যে দে মিম, আবার چهارم میم محمد پر یقین است। পৃথিবীত যত মতাদর্শ আছে, পৃথিবীত যত প্রকারর সিস্টেম আছে, ইন বেগ্গিন অইয়্যে দে অভিশপ্ত মতাদর্শ। একমাত্র দুনিয়ার শান্তি, পরকালীন মুক্তি, ইয়ানর মতাদর্শ, আদর্শ এবং মডেল অইয়্যে দে মুসলমান অলল্লাই মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়ার ফরে আলিফ, আলিফ মানি মুদাওয়ামাত আলাল ইবাদত। মুসলমান হঅ দে হারে, জুয়া ফরে দে ন শুধু। মুসলমান মানি শুধু জুয়া না? যিবা এবাদতর উঅর সব সময় নিজরে আবদ্ধ রাহে, এবাদতর মইধ্যে নিজরে সব সময় এবাদত দিয়েরে সাজায় নিজর জীবনরে, সব সময় এবাদত গরাত থাহে, ইবারে হঅ দে মুসলমান। 6 নম্বর অইয়্যে দে নুন, নুন মানি অইয়্যে দে, হঅ দে মুসলমান অলে যে হনো হাম গরিবো, নিয়তরে যাচাই গরি গরিবো। কিয়রে যাচাই গরিবো? নিয়তরে যাচাই গরিবো। অর্থাৎ মুসলমানে যে হনো হাম গরিবো, হারে রাজি গরিবল্লাই গরিবো? আল্লাহরে রাজি গরিবল্লাই। এই ছওয়ান জিনিস ইন বেগ্গিন যদি অয় দে অয়, ইবারে হয় দে কি? মুসলমান। এতাল্লাই সব সময় ডর ইয়ান থাআ ফরিবো, সব সময় ডর ইয়ান থাআ ফরিবো। আল্লাহ হদ্দে আঁই তোঁয়ারে বানাইয়্যি, তোঁয়ার আগে যারা আছিল বেগ্গুনরে বানাইয়্যি, কিয়ল্লা বানাইয়্যি দে, লাআল্লাকুম তাত্তাকুন। অ বন্দা, তাকওয়া ভিত্তিক এক্কান জীবন পরিচালনা গরিবল্লাই, আল্লাহর ভয়ওয়ালা এক্কান জীবন পরিচালনা গরিবল্লাই। এভাবে জীবন পরিচালনা গইল্লে তই অনর জীবন ইয়ান সুন্দর অইবো। আল্লায় আঁরা বেগ্গুনরে তৌফিক দান গরুক, বড় গরি হন আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ওয়া, আজিয়া শুক্রবার না নিয়া, আগামী হালিয়া শনিবার হযরত হাফেজ সাহেব হুজুর রহমতুল্লাহ, হাফেজ মাহফুজ সাহেব হুজুরর প্রতিষ্ঠিত ঐতিহ্যবাহী দোহাজারী মাদ্রাসার সালানা জলসা, বার্ষিক সভা, অনারারে দাওয়াত দিয়া যার, যারা ফারন সুযোগ তাহিলে উপস্থিত অইবেন। এই কেউচিয়া মাদ্রাসার সভাত আইস্যন, দোয়া গরিবেন, মাদ্রাসা চাইবেন, চাইয়েরে এডে হন্ডি হন্ডা হদে অফুরন আছে, আঁর ভাই মুফতি ইদ্রিস সাহেবল্লা যোগাযোগ গরি সাহায্য সহযোগিতা গরিবেন। হনোদিন অনে ভোটত থেইলে এডে উগ্গুয়া অনরার ভোটারও নাই নি, হনোদিন অনরে সম্মানর সহিত হনো বাইল্লা মানসম্মত হানও হাবাই ন ফারিবো। যা গরিবে এক্কান নিয়ত গরিবে দে এনকি, আঁই যেদিন মরি যাইয়ুম, আঁর ফোন ফেসবুক লই ব্যস্ত থাইবো, অনে হেফজহানার ফোয়া দি আল্লাহ উগ্গুয়া হতম ফরাইবান, আঁই 2 লক্ষ টিঁয়া দিয়েরে অনরে যাই দেই। এই নিয়ত গরিবে দে, এডে হনো অনরে ভোটও দি ন ফারিবো, মানসম্মত মেহমানদারিও গরি ন ফারিবো। ইয়ান ফারিবো হন্নান, যেদিন এন্তেকাল অইবো, অনর ফোলে ফেসবুকত পোস্ট লেহিবো, কেউচিয়া মাদ্রাসার হেফজহানার ফোল দিয়েরে অনল্লা কোরআনর খতম ফরি দোয়া গরাইবো। এই ছাড়া আঁরাত্তুন অনরারে দিবার আর কিছু নাই। আল্লাহ বেগ্গুনরে কবুল গরুক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম।